안녕하세요 오늘은 영상에 내 말소리를 지우고 여기 아래 자막으로만 하고 싶은 분들이 계세요 그렇게 하는 방법 한번 알아볼게요 일일이 여기다가 이렇게 말하는 걸 다치려면 시간이 너무 오래 걸리잖아요 그래서 여기 자막으로 대신 하는 방법을 해볼게요 자 보시면 와 이렇게 확대해서 보니까 보이시나요 이렇게 제가 영상에서 말을 하고 있어요 이 말하는 내용을 바로 자막으로 변경시킬 거예요 여기 텍스트 보이시나요 텍스트를 누르세요 그럼 여기 보면 자동 자막 자동 자막 보이시나요 이거를 클릭을 하세요 그러면 자동 자막 생성이 있어요 이걸 누르세요 그러면 알아서 음성 인식을 해서 자동 자막으로 변경을 해줍니다 어 대신 어 약간 부정확한 발음 요런거는 어 잘 안되더라구요 그래서 요걸 보시면서 조금 고쳐 주거나 없앨 수 있어요 한번 볼게요 아젤리아 아쿠아 플러스구요 꽃이 너무 예뻐요 되는거 보이시죠 신기하죠 저도 신기해요 저도 이거 배운지가 얼마 안됐어요 와 이렇게 확대해서 보니까 보이시나요 끝에 프릴이 있구요 어 프릴이 약간 영어로 나왔네 요런거는 요거를 누르세요 그럼 요거를 요거를 한번 여기서 요거 자막을 누르시고 여기서 누르면요 끝에 프릴이 프릴 이런 영어를 얘가 이해를 좀 못하더라구요 하하하하 누르시면 이렇게 프릴로 고쳐집니다 요걸로 확대 축소 이렇게 할 수 있구요 아 근데 소리가 나오잖아요 소리는 어떻게 끄나요 제가 저번 시간에 알려드렸는데 소리는 요 단을 클릭을 하시구요 전부 끄기 여기 볼륨에서 끄시거나 여기 전부 끄기가 있어요 여기 전부 끄기를 누르시면 이게 또 안되네 여기 볼륨을 누르겠습니다 볼륨에서 요거를 0 0으로 하면 여기 전부 끄기가 아마 적용이 될거에요 전부 X가 되죠 여기 화살표 X가 되면 다 끈거에요 모든 클립에 적용 만약에 두개 이상의 영상을 합치셨다면 모든 클립에 적용하시면 됩니다 이렇게 해서 누르시면 어 소리가 안납니다 해볼게요 어 소리가 다 없어졌죠 자막만 자막만 이렇게 나옵니다 점점이 이렇게 있는데 색깔이 너무 신기하게 예뻐요 이렇게 하고 자막이 다 보여요 이 꽃은요 이쪽이 이렇게 핑키색이 더 짙어요 어 제가 한 말이 여기 다 전동이 되네요 예쁘다 근데 여기다가 이제 배경음악만 넣으면 자막은 있고 자막은 있고 어 소리는 없는 자막은 있고 소리는 없는 그런 영상이 완성이 됩니다 자 그럼 배경음악을 한번 넣어볼게요 음악 음악 누르시고 제가 저번에 알려드렸지만 비타라고 되어있는 음악만 쓰세요 저는 이 음악을 좋아해요 이렇게 넣으면 아이고 시끄러워 소리는 좀 줄일게요 여기서 볼륨 조절을 할 수 있어요 그럼 전체 영상은 이 배경음악만 들리고 어 이제 내 목소리는 없고 이렇게 자막이 자막이 이렇게 있는 영상이 완성이 됩니다 어 정말 쉽고 빠르죠 어 그러니까 아 목소리가 이제 자신이 없으신 분들은 이렇게 한번 이용해 보세요 이렇게 하는게 자막 또 바로바로 적용되니까 너무 좋아요 감사합니다 행복하세요 행복하세요 안녕 anxious 안녕 x 3